ซุยแห บ่แม่นสานแหเด้เนาะ ซูลูกใส่ด่างนั่นล่ะครับเนาะ เพื่อสิเอาไปหว่านปลานะครับ หรือว่าทอดปลานั่นแหละนะครับเนาะ ภาษากลางสิว่าทอดแหนะครับ บ้านเฮาน่ะเอิ้นว่าหว่านแหเนาะพี่น้อง กำลังสิซูลูกใส่นะพี่น้อง เฮ็ดเป็นเบิดแล้วล่ะครับ แต่คนเฮาก็สิเฮ็ดอิหยังเนาะ ยกเว้นแต่สิบ่เฮ็ดนะพี่น้อง สานผมก็สานเป็นนะครับเนาะ เฮ็ดจงเฮ็ดจอมเฮ็ดหยังแล้วเสร็จสรรพนะครับ เฮ็ดได้เบิด แต่ว่าช่วงนี้บ่มีเวลาเนาะครับ ซ้อมดนตรีแหน่อิหยังแหน่นะครับเนาะ เฮ็ดคลิปนี่ล่ะ เอาลูกเอาหลานเนาะพี่น้อง ซูแหนี่ ซูแล้วเฮาก็มาดึงด่างเบิ่งเนาะพี่น้องเนาะ ลูกมันตึงพอดีบ่ อิหยังประมาณนี้นะครับเนาะ เข่งด่างบ่ มันสิใช้ทนบ่ ถ้ามันเข่งด่างนะครับ เวลาเฮาไปรื้อเนาะ เฮาหว่านแล้วเฮารื้อเอาแหขึ้นมาหว่านใหม่ มันจะขาดเนาะพี่น้อง เฮาต้องดึงเบิ่งนะครับเนาะพี่น้องเนาะ เพื่อนๆ นะครับเนาะ ผู้ใดเฮ็ดบ่เป็นนะ ซูแหก็บ่ยากนะครับ สานก็บ่ยากนะพี่น้องเนาะ เฮ็ดได้เบิดทุกอย่างนะครับ ไผบ่ฮู้ มาเฮียนเฮ็ดนำผมก็ได้ สานแหซูแหนะครับเนาะ ผมก็ไปเรียนนำผู้เพิ่นเป็นมาก่อนนั่นแหละนะครับเนาะ ผมก็จึงได้เฮ็ดนะครับเนาะ สำหรับ EP นี้นะครับ ส่ำนี้ก่อนนะครับเนาะพี่น้องเนาะ พ้อกัน EP หน้า คลิปมันยาวเนาะ ส่ำนี้ก่อนนะครับ ขอบคุณครับ